외국 저가 항공사들이 탑승객을 늘리기 위해 이르면 2026년부터 스탠딩 좌석을 도입할 가능성이 나옴. 이탈리아 항공 좌석 제조사 아비오 인테리어가 만든 스카이라이더 2.0 모델이 안전 테스트까지 통과. 완전히 앉는 게 아니라 기대어 앉는 형태로 체중 일부는 다리로 버팀. 좌석 간 간격은 고작 23인치로 기존 이코노미보다 5인치 좁음. 그만큼 승객을 20%더 태울 수 있음. 무게는 절반으로 줄고 부품도 적어짐. 이로 인해 정비 비용도 낮아서 항공사 입장에서는 꽤 매력적임. 딱 2시간 이내 단거리 노선에만 도입될 예정임. 아직 공식 도입한 항공사는 없지만 라이언에어 CEO는 예전부터 찬성 입장을 보임. 온라인에서 노예선이냐, 승객을 화물처럼 취급하냐라는 비판도 나오는 중.